కాక్రోచ్ జనతా పార్టీకి సుప్రీంకోర్టులో చుక్కెదురైంది. అత్యవసర విచారణకు సుప్రీంకోర్టు న్యాయమూర్తి నిరాకరించారు. కోర్టు సమయాన్ని వృధా చేయవద్దంటూ సూచించారు. కాక్రోచ్ జనతా పార్టీ చలో సంసద్ మార్చిలో భాగమైనటువంటి నిరసనకారులపై పోలీసు చర్యకు వ్యతిరేకంగా సుప్రీంకోర్టులో పిటిషన్ దాఖలైంది. అయితే విచారణ సందర్భంగా కోర్టు సమయాన్ని వృధా చేయొద్దని, అలాగే పిటిషనర్ కూడా తన సమయాన్ని వృధా చేసుకోవద్దని ప్రధాన న్యాయమూర్తి జస్టిస్ సూర్యకాంత్ సూచించారు. నిరసనకారులపై పోలీసు చర్యకు సంబంధించిన వీడియోల గురించి పిటిషనర్ తరపు న్యాయవాది ప్రస్తావించగా, ఇప్పుడు వీడియోలు చూసేంత సమయం లేదని సిజేఐ వ్యాఖ్యానించింది. ఈ పిటిషన్ అత్యవసర విచారణకు ఢిల్లీ హైకోర్టు కూడా నిరాకరించింది. ఈ అంశంలోకి తమను లాగొద్దని వ్యాఖ్యానించింది. దాంతో ఈ వ్యవహారం సుప్రీంకోర్టుకు చేరగా, ఇప్పుడు సుప్రీంకోర్టు కూడా అత్యవసర విచారణకు నిరాకరించింది.